मीडिया से मदन मित्र मीडिया से चोट हो गया। दादा एक चीज बताइए, जो विरोधी गुट के जो सांसद है वो एक नया पार्टी के साथ जुड़ रहा है, नेशनली सिटीजन पार्टी बताया जा रहा है। हम लोग का ये हमारा पार्टी का चेयरपर्सन का घर है। मैं जा रहे हैं, अगर मौका मिले फुर्सत मिले तो मैं उनसे बात करूंगा। लेकिन ये जो काम हुआ है ये बेइंसाफी है, क्योंकि ये लोग ये बता के चुनाव में नहीं लड़े थे कि हम तृणमूल को विरोध में दूसरा पार्टी करेगा। ये लोग बोला था तृणमूल को पार्टी को मजबूत करने के लिए जोड़ा फूल में वोट देकर ममता बनर्जी को लीडर करके ये जो बात बता के चुनाव लड़े हैं वो बात से ये हट गए। ये पूरा से पूरा बेईमानी है। लेकिन ठीक है, अभी वो लोग ये चाहते हैं करे हैं, लेकिन सब आदमी तो एक काम नहीं करेगा। लेकिन उनके पास 2/3 नंबर है। आज स्पीकर के साथ मिलकर चिट्ठी दिया है, अगुवाई कर रहे हैं सुदीप बंदोपाध्याय और काकोली घोष दस्तीदार, अलग से बैठना चाहते हैं सांसद के अधिवेशन। सुनिए, अलग से पार्टी करने के लिए जितना नंबर को जरूरत होता है वो इतना छोटा नंबर से नहीं होगा। अच्छा, तो अभी बहुत प्रोसेस है, देखने दीजिए क्या है। आखिरी सवाल, वोट का रास्ता आपके पास बाकी है, দুজনকে মুখোমুখি বসছিস। एक सवाल दादा, क्या कोर्ट जाएंगे? कोर्ट जाने का रास्ता একটা বিষয় সামনে আসছে যে যাদের कोर्ट जाएंगे कि नहीं जाएंगे वो ममता बनर्जी सिद्धांत लेंगे। और आज অভিষেককে আর কুণালকে যে ডাকা হয়েছিল সিআইডিতে, এটা তো আগে থেকেই জানা আছে। তো আমরা তো কোঅপারেট করছি, আমাদের ডাকা হয়েছে, আমরা গেছি, আমাদের ডাকলে আমরাও যাব। যেভাবে আজকে দলের বিক্ষুব্ধ সাংসদরা তারা এনসিপিআই বলে একটি পার্টির সঙ্গে যুক্ত হতে যাচ্ছেন, কি বলবেন এই বিষয়ে? এই বিষয় হচ্ছে যে তারা নিজেদের কথার সঙ্গে নিজেরা বেইমানি করলেন। মুখে যা বলেছিলেন তার বিরুদ্ধে যদি কেউ কাজ করে তাকে ব্যভিচারী, মিথ্যাচারী বলা হয়, which everybody is not doing. আলাদা ব্লক তৈরি করতে পারলেন না, অবশ্যই নতুন দলের সুভাষ বসু ফরওয়ার্ড ব্লক তৈরি করেছিলেন, এদের মধ্যে তো কোনো সুভাষ বসু নেই। ঠিক আছে, দাদা সুমিতের নাম উঠছে যে সুমিত জাল আচ্ছা, আমরা তো বলছি বারবার যে আমরা কোঅপারেট করব এবং যতবার আমাদের কাছে আসবেন আমরা ততবার কোঅপারেট করব এবং আমরা সেটা বলবো। এবং 8 ঘন্টা কেন, কালকে আমার বাড়িতে ভোর 4:45টার সময় এসছে আর সন্ধ্যে 7টার সময় গেছে। তারপরে তো আমরা দাদা সুমিতের নাম উঠছে যে সুমিত এই জাল সই করিয়েছিল। আমি যেটা জানি না সেটা কি করে বলবো। আমার সইটা আমি করেছিলাম, সেটা আমি আবার সই করে দেখিয়ে দিয়েছি। কাকলি ঘোষ দস্তিদারের ছেলে ফেসবুকে পোস্ট করে বলছে যে মমতা বন্দ্যোপাধ্যায় উপহার দিয়েছিলেন সোনার নেকলেস, তিনি সেগুলো ফেরত দিচ্ছেন। রবীন্দ্রনাথ ঠাকুর রবীন্দ্রনাথের নাইটহুডের থেকে একজন ছবার হারা বিভিন্ন জায়গায়, তারপরে সব পার্টি সব সমস্ত সুযোগ ভোগ করে তারপর আসলে আমার মনে হয় মমতা চেনটা সরু দিয়েছিলেন, মোটা দিতে পারে, হয়তো খুব ভারী হলে নাও ফেরত দিতে পারতো, কারণ এখন তো ভরি অনেক শুনছি।